the EWG panina tuni public lecture program jina PL for paro sipi the EWG panina tuni some education working group panina PLP public lecture program jina tuni amasa pen ni kipan thading hi manina vekpin ongmong ung PLP lian pai mai na the EWG program paw khat khat de sutik leng Zawet 2021 China Basic Education Program Kibola Bekham Loina Basic Education Bekhilo Post Secondary Tayading Le Modular Course Ding Yam Continue Learning Program Pan Khal Sang 2022 China Tuletak Paina Bekham Loina Nau Pang Kum Song Pan Kum Song Le Kum Thum Tayading Basic Coding for Kids Achi BCK Course Pan Myanmar Gamazong Social Enterprise Technology Lama Mi Te Ahi Ma De Tai Pan Hap To collaborator ki kharomina tua chan song pen mikimin e arm thena dingina khat pe han thon nang pekin tuni plp china public lecture program ma khat ki phuanga hun hun ina hibang dana tunia isya pa sya khai boy sanang khai ma bangina hun hun ina topic top dom ma de in hun hun ki ball engine mai lama zong hi page pan hi zong update nang sang dingina ong han thon ma ming tuni yongen sakding sia khai boiko bal khai bo jingna nang thi khai pen Laura's college panina double major bachelor of arts in politics and international studies le Syracuse university panina master of science in inclusive education hina inclusive education as to master of science ala hina tuni again ningjong inclusive education hi ina pokhani again chang ina inclusive education a chi chang ina hi Myanmar mainstream level chang na gona jang kin again kholo ina tu ni and the EWG pan host he ina ukhai bo in hi inclusive education pan bang hiam huam kim chiring mo a power le lang thi hang ina bang tak tak hiam chi pen ifek pin ngai khom ni na hi my presentation kit chang ina ni pi lam pan in don na hi jong ina na hi topic to ke sai mo don na om ding hi mani na vek pi na umwa kin che na tun khai boi huna pe hi pa ni Hey, tamo ilang ay isang kamte. Masana hi bang ahong pang pia ay pagpasyan ko lang ako na may ito at siyang tulay tak mate kogam zoga mahaksa na buwan na tampitak om kate ibalo kate kanglo kataw zolo tu tampitak om ding haksa na tuwag tampitak om ding ina noten kempo mate on phong tening chung ina phong ting to chiang thi thi so sa sa panina on pan pi den ning thang pa den ning chi khang dong ye lo mengi ina tu ni ki kum ning mate pen inclusive education na adjective kina inclusive education pati chiang a sound yin ning lang the disability he mona he te lo na ko pao na matam swan nei matam swan sa na pang te a ding pil na mao bang cha na pan pi lang ho ti bang cha lai la ho ti chi ki ko mo ma nge ina a disability mate he mona matam swan tu gaining he te mate disability number again was ni batai hi kongien kheting pen us ubade khada hi idea noya mate kibol hi category ta hi na gam tom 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 so amao category amao sub down on kanom ayang kibang pian pian lo chamai ni batai hi na hi pen hi idea us ubade noya ki gen hi na atatakaba soma thumpana yang ken hi kithei so de ok musal do ya sagi mate sagi ong gen wa mengina
I'm assigned a physical disability. Computer kisa kajang vision, impairment hearing impairment bill, mita kisa kajang intellectual disability, the quality kisa kajang autism spectrum disorder, ipen kwak kanto siya tuwa makat. Jema ini hina the jang emotional disturbance, alam sa mga kisa kajang OHIT na namin nam tumo masusok na iyang thumbs up and ADHD. And jang kitching ng yan kina hiteng sagi kikum ni mate wa ting ikikum mai na ingai su ting tu dot na ni question ni ong nei sa ngam ni mate akhan na mo chen disability hi mo na amata ma swan chi kam mo isang chen sa chen bang da ni mate ngai sa ngam ni mo na lung so bang lu ma sa disability chen mate ajang na bang khem po disability name talet ni ta kele bang dan in hit lang pan bi lang support lang hoi pen tam chi khat itang ye question ni ong ngai san san ngom nge ate ki kup chang ina am assign na ina category thing la ka mat ma sa physical disability he pen pum pito ki sai hard load na mate pum pito ki sai hard load na chimai ni hina atam zo bang ne ki moyam chila hi tengwa hi cerebral palsy mate CPG khato ki pan masane hi CP pen bang yam chila hi ipom bi sanga thagoi mate hi muscle te pen hi kwak in control sia loi te mate amao he CP and they the about jang ma kam ho so it ko a khut kho a old bang at the lo ta ko mang te ma te lam seo dan with the ka seo te lo ji kho ma te ina a khau pai so do a khau pai kho lo so ko chi ma o kai boy lip in on hi yo ba la king ai king ai yeah life and ong painting in it really screen on sharing mole hello okizaya like that bomb by legend okay what's on painting on okay kimute ya my okay sorry, keep on geek. Jemai Leng, yeah, inclusive, you know, inclusive kachin of jumbo bang chiri ya, but keep feel like piang chang a pao ina, but he mo na disability ko pao ina de na kachin dan ina, but I'm a swan tearing, but I keep tuam kwek kate ima te, or mao tuam hiu ling chi khat. King I sum kaze ayang, he tae lai ma te, mao ben, sana pangdang te pinga tia na ma ta ki kema tia som na chi khan ngai sa nai ma te hina to nga disability hi mo na tu igen chang bang disability ting om chi ma te kip ku poi ma sa to nga na kong gen ting ong gen sam sam ki ning na a ki chi anin khat tang gen ki ning ma te hina hi teng den a ka chi na hi teng bo US the ubre noya ki koi ting pana kala hina ayang nam som nam tum pha ayang hi sang bo tua kong tiak teng bo akite so do mate akimo so do teng chmai ni hina physical disability to chang vision impairment blindness mate hearing impairment the chang intellectual disability autism mate aspergerism ki ching ei the chang emotional disturbance that the chang OHI china anwaya ADHD chi kho mate ina den chang akit ching ina hoi ta kang gen ki ning ina ama sapen then a kong chi dana ngai sut hoiding tu teng mate disability chi kamal zak cha mate lung sima bang nuria or no bang china ngai sura mate twa khat pi to chang sana bang kempo disability hi mona nei tra nei ta kele bang chi dana e pan pi thei tam lai hel thei tam chi khan ngai san na khang pen warming nge ina ama sign na dena physical disability mate carry khat na hi pen
ปุ่มบีต่อกิสไซฮาลูนาจีน่าอ่านะนักกำแพงไหมนะฮิตตัวเต็งน้อยอะตั้มบีตะกอมมาแต่ยังอากิเทย์สะดวกจะไหมนี่ตัวตั้งอ่ะขนาดบางอมยำจะได้ cerebral palsy ฮิเป็นฮิ disability เป็นมาแต่อี muscle มาแต่ฮิถ้ากูจะไหมนี่มาแต่เสียวันเต้นบางอย่างดอกตัวสิงปินบางเทย์สะดิ้งจะไหมนี่ฮินะอีควักอีน่ะควบคุมเสียงลอยแต่มาแต่อีป้าของจังอีกำโซจิของให้เกลี่ยส่งอีขุดเคของมาแต่ควบคุมเทโลยแต่ลำไปจังเอาไปตะกับไปเทโลจิของมาแต่อีน่ะตอมคัดเอ็กซ์ตรีมเพียงและเซเวียร์เข้าไปจะมันเข้าไปเพียงบางเห็นแล้วมาแต่ฮิแรงของเชียงกังของจัดกูมาแต่วันขัดจัดกูลำเสียวในเดียงไอยังตัวบางเข้าไปคนโลส่งอมไม่น่าอามาเป็นบางตัวบางแรงกิสัมลอไอยังบอกมาแต่อป้าจะกำสวยเป็นจีของตัวจิตเทจมันนี่มาแต่ฮินะตัวเป็นcommon mama physical disability จมันนี่ตัวจ้านี่นะ spinal cord injury ฮิอินุงอินุงอ่ะกูเงี้ยจมันนี่ตัวเป็นเสียนาเหลี่ยมนาหางอามาแต่เราให้ตั้งกับเซลล์เทโลจีของสมองแต่จังอ่ะ amputation จีบอกให้คุณกิตันเคกิตันของมาแต่อามาแต่จังอ่ะ delayed physical development จีน่ะให้เป็นบอกให้อาการดิ้งจากขังโลมาแต่จีของสมองphysical disability น้อยอ่ะกี่กว่าเทมาแต่ในอัตมโซบอกอามาอักขีนางมาแต่แรงกิเลสปันของอัตมโซมีเข้มผมตัวสังในอ่ะง่ายสุดดิ้งอ่ะมาแต่ให้ดันฮิโมนาดิสลีเนเตอร์ลิงบางจีนันไอปันปิดเหตุตามบางจีนันหลายเหตุเหตุตามจีขัดไงสุดวันมอจังอันนี้นะ vision impairment ตัวจังอ่ะ blindness hearing impairment deafness มาแต่ vision impairment มิดต่อมิดมุลโลตัวจังอ่ะบิลงงบิลซาโลมาแต่อีน่ะฮิดันทูคือเงี้ยจังบิลงงและมิดต่อจะเป็นสเปกตรัมจีนอมนาโบมาแต่บิลงงผมจะได้มีตัวจิตเบี้ยงงจิตจิตแต่แบบมาแต่ทักษะตัวแค่เราเองไอ้สุดดีอ่ะมีมุขลมมาแต่มีท่าลมยันมันถั่วให้ตะแหล่งเราจ้างบิลจะพัลลมมาแต่จะคอลล์จิตแต่ยังจะมาแต่สร้างสุ่งอีคลาสสุ่งอะไรอย่างนั้นบางจีดานะอีปันปิดเหตุต่ำจีขัดไอ้สุดไว้หม้อเราจ้าง intellectual disability จีนะที่เป็นบกควักลำตกิสัยฮิโมนาจะไม่นี่มาแต่ขอลำตักสหิมอนะcommon mama อักขิมูมามะขัดบางยามจีเลย down syndrome มาแต่ฮิเป็น down syndrome แต่เป็นบางคนก็เป้าเป็นจงเทตอนข้างในไอปอนจงเทตอนอะไรอย่าลิมกงละกันมาแต่เราบางตำโซตำโซนแบบฮิ down syndrome เป็น speech impairment จงกิจเทมาแต่เป้าเทคนโลเป้าดิ้งหักสะดุดจังอ่ะปกติ IQ ล้ำตัวจงกิสัยสักเทอุมาแต่อาตำโซไอยังบอก IQ อีจิจังตอมคัดสเต็กมอมเทนมาแต่ IQ เว้นออนนัง IQ สังนัง IQ ตอมจีนันขนาดเดย์นั้นนับยังสักเทนตัวโปตอมคัดอากิดอมเปลี่ยนหินนะ IQ ก็จีจังบอกไอยังบอกมีตำโซนะจีนันดาวน์ซินโดรมนี่แต่เป็นมาแต่ IQ ตอมเปลี่ยนอาจีจังมาแต่In a down intellectual disability, tam to ong ayang hibo akimut ke tam atama kimo kepen jitei. Mate, to chang autism spectrum disorder. Mate, to chang e Asperger's on kitching e. He penbo common mama, kimo mama, zong he nunga ya a mite tam namun wa honga twa.สังตกิสัยนะแซมแต่ของกระดกนี้แล้วมันแต่มีแต่สมาร์ทโซนอักขิเทคนระวังมาแต่อมอิโอมอสังตัมเปียนแบบมาแต่สังเราปังตัมปิตังอินออชซัมเลยใช่ไหมนี่เฮมิลกาซงอินาฮิเป็นกินบางจีดานาเล็ดเกี่ยมจิเละควักตัวมขันตุนาจีดานขนาบาตากับเปียนเจ้าว่ามาแต่อินาซิมตุมแต่ไอ้ที่โยกาเล็กขนาดจะไม่นี่มาแต่ฉันลองโยกาเล็กขนาดแต่บางกิมุยังมาแต่ขั้นแรกบางกิบังโลมาแต่ไอ้ยังตั้มโซ่บางกิมุยังจีเล่ออทิสซัมนี่แต่เป็นนี้ตกกิโฮดันกิโฮดัน
ภาษาสามเต็มโซเชียลแล้วมาหาเฮลโลมาเต็มมีไงสุนนะมีเงินนมนะของเตอร์เคียวเทจมุ่งของมองเงินแหล่งมังมังจีเนียเตอร์ปักโลเตอร์เทโลมาเต็มไอเราลำขนาดราคาจีของมาเต็มตัวเจ้าเปล่าสกายเทมาเต็มเปล่าสกายลงปอกเตะบังเปล่าก็ทราบบางกิจตนากระเสบขบิดใช่ไหมนี่เป่าเทโลเป่าดิ้งหักษาสังเกตส่งอมมาแต่นี่นะตัวบางเป่าเทคอลอยแต่ขับไปจังเอามามีตัวกิจหดอนคอมมิวนิเคชันเป็นหักษาสายแต่มาแต่อากรรมตัดคงแล้วไม่รู้เปียสเตย์นี่นะมีของตุ่มประเทศจีของอีประเทศจีของบางทีอาเงินนะคือจังเกณฑ์ที่เราจะมาแต่จีคัดแห่ใบจีของอมเทแต่จังอาเมาเป็นที่โอเก่งให้เกลี้ยงโอเก่งง่ายรัวแต่แต่จังกิฟอีบะคุยจีของคือจังหนังป้อนหนังวันจังมาแต่บอกคัดนวมสลบบางยามจะให้ sensory sensitivity มาแต่หาหลอกจีมันนี่มันง่ายรัวต่างวัดจีของเด็กคนโลกจีตรงเตียงเทนี่นะไอยังในน้าจีอามาคัดเลยคัดที่บางโลจังอัศวีอาเข้าไปสะดวกออกมาแต่ตัวอ่ะลำเสียวเทโลดงอ่ะมาแต่แรงของจัดกว่าอย่างตัวว่าคิดเทโลส่งออกเย็นแต่น้ำไม่มีทางตั้มปีตาหิตังอาลิมก็เกวที่ยูเอสมีเข้าไปเอลันมาร์สจีของมาแต่ตัวจังสวีเดนตัวแอคทิวิสต์นั่นเองเกรดจิตของจงออทิสม์นี่มาแต่เอสปาร์กันนี่เองนะไอ้ยังอัศวีลบไปหลอกมาแต่ไอ้ยังกิเทียนเปลี่ยนไปแบบจริงๆนะฮิดันสังเราปังเตอีสังสมัยมาแต่ลายเหี่ยวจังบางชนะเหี่ยวต่ำมาแต่บางชนะเปลี่ยนลายเปลี่ยนต่ำบางชนะนะอามาวาดิงอามาว์ a potential มาแต่ตุ้นเทนบางชนะในปั้นปีต่ำจีขัดหมายสุดวัยสั่งแล้วจังดังขนาดบางมีอันที่เรียก emotional disturbance ที่ตรงdisability นำขัดมาแต่ emotional disturbance จังลุงซิมลุงซิมจะดำลงนะจะไม่นี่นะที่อักขิเกณฑ์เกณฑ์ mental health ลำตัวกิสัยมาแต่ emotional disturbance ตัวน้อยบางตัวมีอันที่เรียกอักขิเทสดอก anxiety disorder มาแต่ลงหิมะไป deep ก็ไปจีของมาแต่นี่บอกคำที่ตัวเจ้าbipolar disorder bipolar disorder จีบอกลุงโนบัตที่เกิดจากลุงเก็บบัตจีของมาแต่ลุงซิงกิเคียวไว้ที่ลิมสงวนของเราดังนั้นให้นำมาอินรู้คดเวจังมาแต่นวมคดเวจังลุงเกียตัวจังคดเวจังการคัดสมของลอบเกย์นาของเซมเจเจอินของหาลายของซิมโลนาของเซมไอยังอาการกิจจังdepression ลุดลุงเกียจีของมาแต่bipolar disorder กิจตัวจังpost traumatic stress disorder which is PTSD he penbo tua sian na lian khat nei na tua teng pa na dam zone lo long sim ji te ji mai ni ma te a zong again killing my second la get he down in another learning na to pen a tam zo bang he go niwa sa bang ga ga te ma te ga ba pai na ga la tua sian na ina นาตั้มพี่ตั้งบุกเหยาจะไหมนี่มูลนมโลลอมเตสีนาจิของเหล่าลงมาแต่ตัวเป็นองตุนกิกุจังมังจีเรียตัวเป็นตัวด้านขัดตัวอักกินาเอ็กซ์เพียร์นส์ขัดตัวแกล่าลงสมุดีกบตัวตัวขาดแตงกุมุกิบอดีนั้นมาแต่ลงคำว่าบุจิขององเทอีกเรื่องของอุบัติเหตุเลียนที่ขัดตัวนี้นั้นมาแต่เอ็นมอตกิไตexcent ตัวนึงตัวเป็นกลุ่มนี้กลุ่มทุ่มไปขึ้นแต่ยังตัวนั้น experience ขัดอักขิบังเปลี่ยนขัดมูขาแรงตัวขาแรงตัวอินองเล่าสักวันนึงนะตัวเต็งพกสักนะลุงของเกตเฮจของมาแต่ตัวเป็น PTSD เห็นอักขิเทคนโลภอักขิเกณฑ์คนโลมีตั้มปิตักที่ PTSD ห่างอ่ะ depression ในตั้มปิตักออกมาแต่ส่งมาแล้วมากิทัดจิของส่งอมเทมาแต่เห็นตัวนี้นะฮิส่ง mental health ส่งหมอที่เย็นเย็นตัวนายอามินทางเกตท็อปิกคันส่งอีสานนะตัวด้านสังเราปังในแรงว่าแต่อีสานอินกวนส่งให้ตลอดส่งว่าแต่บางจีรานะอีปันปิดให้ตั้มอันนั้นต่างนาวะเปลี่ยนหน้าจงนาวะจีขัด
องไหนสังสรรค์น้องมิงเจ้า ADHD ที่เป็น attention deficit hyperactivity disorder จีน่ะน้ำทุกเป็นน้ำนี่จะไม่นี่นะอมแต่ hyperactivity disorder ที่เป็นตัวเอลมันแถวไหนอ่ะอมเหมาะปออาเพียนปอจีเตจะไม่นี่นะเอาหมอนอาเพนเอาสมบูเอาหมอนอย่างสมัยนี้ไอ้ยังที่ด้าน ADHD มันแต่ให้ลงซิมนั่นนะตรงนี้หมายถึงมาแต่เอชาละมาบอกกรมคัดอมเล่าตรงไหมหรอไอ้ยังที่ออมมองลงจริงๆคือ diagnose คนเราไอ้ยัง USA บอกที่ปีบอกจากตัวของกินอะไรใช่ไหมนี่ตัวจ้าง attention deficit ลำเป็นบอกบางทีเนี่ยส่วนมั่งทุกขัดเป็นซอสปีอายุไซเทโลไงสันเทโลโฟกัสเทโลมาแต่น่าคัดต้องว่าซอสอายุไซเทโลเสียมาเต้นเสียเต้นลายเหตุไรตั้งก็ไม่ได้เอ็นเคปงอารมณ์สมุนมุนขนาดมาแต่ daydream ใช่ไหมนี่มาแต่จิตของเป็น ADHD เนี่ยไอ้ตรงตัววังขัดเวจังหมดเหตุสามไอ้ยังบอกว่าแต่ว่า a case extreme จะได้extreme คนโน้ตส่งออกมาอันนี้คือความมุ่งออกมาแต่แพ้ตรงแพ้เปลี่ยนเนี่ยออกมาเปลี่ยนไอ้ยังละอายุสั้นเท่าจิตของตัวด้านส่งออกนี่นะ symptom ย้อนกลับขนาดดังบอกมาลายจิตเลย impulsivity บางทีน่าขัดเป็นที่วัดเสียงวัดล้อมแต่เขาตะกี้มองเลยบางสอนไปกับจิตของมาแต่ตัวจังโฟกัสหักษาตัวจัง organization ที่สิทธิ์คนลงมาแต่อวันเสียงดันของเรื่องบางทีเดียวบ้างมาแต่ปวนกดดันของอะไรกดดันที่เสียส่วนบางนี้มาแต่ตัวจัง social challenges จีน่ะมีตะกี้คนลงเสียงคนลงไม่เท่ตัวจังเดน่ะ autism นี่เดน่ะ sensoryไม่ต่างรอยกันละง่ายรอยจิตของจงเด็กของเราตัวนั้นจง distraction ของเป็นไม่เท่ตัวจังemotional immaturity ปีจังคนเรามาแต่เราปีจังเราจิตจังต้องการอมหมอบเปลี่ยนเราบางไว้เปลี่ยนจิตของมาแต่ตัวนั้นของเป็นsymptom common จะเรา symptom ให้นะตัวจังดังบอมแล้วใช่แต่บอกนู่นไม่ได้ริงจิตพอยนะอินเทอร์เน็ตมันกลายเป็นสามนะให้ประสบแต่เขียนสกิมโอทีไปที่แต่เป็นหมอ distraction น่าหัดตัวโพสต์ปีอายุใส่เฉลยจากขัดลายอักเสบลายตะกะนัดดังขัดมูลเลยตัวอันอายุละจีของตัวจังเป่ากำตั้มจีของตัวจังมังยลป้าป้าให้ส่งบอก common mama symptom นะน่ามังยลป้าป้าตัวจัง emotion feeling บางทีเนี่ยกางเงยดูจีเนี่ยบอกขัดจีของจะอมทีมาแต่จีดันตัวเป็น ADHD symptom บอกกันมาแต่ที่นั่นที่ด้านซานเอาบางเตนี่จะมาแต่เอาบางทีไอ้ปั้นปิดทิ้งตั้มบางทีด้านนั้นมาแต่แต่น่าก็จะน่าลายสิมน่าวะอนุนต่างน่าวะกูจะด้านปั้นปิดละห่วยตั้มมาแต่บางทีน่าหูโจ้ละห่วยตั้มบางทีน่า include ทิ้งตั้มมาแต่อีหวามทิ้งตั้มเปลี่ยนนะอีตัวมันก็อีสร้างจีขัดให้สุดท้ายนะตัวติงเป็นก็ให้นะตัว disciplinating มาแต่สาวน้องบางเขมปก disciplinating ในแต่ก็ได้นะก็ใช่บางด้านนะที่แรงห่วยต่ำมาแต่ที่นะที่เป็นกินบอก differentiation จะหมายนี่นะมาแต่ตัวเป็นซิงจัง section นี้นะ day ที่ว่ากี่กลุ่มแรงโน้ตส่งนั่งไอ้ส่วนส่วนแล้วเช่น differentiation กิน differentiation จะบางทีเนี่ยกำมะก็ยังเสียวดังตั้มปีแต่ส่งบางทีเนี่ยดังตั้มปีแต่อมขจิตจังmodification จิตของ accommodation จิตของกำมะโอเมน่าสาวน้าบางเต็นไหลเหรอจังไอ้ยังกิน heat differentiation เป็น loose ตะกินะใบตะกันนั่งยังเสียวนี่นะไอ้น้าบางเต็นdiscipline ในแต่นี้แต่ก็ได้บางจีดานี่นะหุ่ยเป็นลายอาศินทีนักเอ็นเลสันได้บางจีบอลดิ้งบางนิบิวฮาสังดิ้งบางจีเฮลดิ้งจีสิงจังกิกุมแรงมาแต่นี่นะที่ต่างลิมกงหลักบอกกระสังกับจีลากมูขันนะหุ่ยกระสังมามาเห็นนะบางเงี้ยมจีเลยก็แค่บอกอย่าอีว่าสบบูของเกษียณเนี่ยอย่าพอวิจังมาแต่ตัวเป็นสังเต็นสังห่วงสมของกิฮะกูเลยนี่นะ
he discipline they are in pen leng to pai they ning chi ma ni ama ramp he da na ka le he lo na ma te pe to ki son to the ki bo the sa le be to lim son na mu da na in a wo kya chang a to discipline ka den a ka ramp ong sieng sak ve sang mo chi na hi a to a hi asian so pan na ho pro hi tanga ka le azang nuam mate mi tampi ta komina nanga phodo tua ong ka sian so ke chang nanga sian so ningi achi le tua discipline karen elom hi ram ke a ong sian so sak le chen ya kalom dang te zong hi zang thei ding in achi nam na bol hi en sang song hi ta le in kwa song a e class song a to bang a hi mo na disability ne te a ding อีบอลขัดอีปันปีขัดเป็นไม่ดังแคมป์ปุ่นสามนาปองแคมป์ปุ่นจงหำพัดปีจีขนมเย็นก็ไม่เงี้ยไอ้นะอะตอมนะกงเงินนบจริงจัง differentiation คุมาให้ statistic ขัดมวยนะให้เป็น unstatistic.org ปันกับมวยนะก็กำมา disability ต้องคิดใช่ไหมแต่ prevalence ratio ว่าตั้มเป็นจีมันนี่ตั้มเป็นอิมูดานะเชนสเตทอิโซกามะตัมเปนอิโมกินะมะเตฮินะอะคิซัมมามะทูคัจเจกินไงซนิงนะฮิโลเดลุงดาไมเลโนเคงปันอะควอสชั่นดอนนอมนาคอนเนเลตองเลวจินลุงดาไมเลลุงดาไมเซไคบวยอะลามิงมามะโมเทกไวเลคิโลวาตัวฮิสแตทิสติกบังเปนstatistic bang a hi amnya ma bupa chain state pen prevalence pen chi khongjong ke bang tun ka jak tu na hin chin ke bang jong mi tam pi ta complaint chen ta chang tu a na nang na presentation a nong lap symptom po khat pen ikim pa ma nak piang lo ding amin na ki vo thei lo amin I vo thei lo man khong hi ding na hi ma ama I pian na tel leng ama I support dan ding ama I hu dan ding คิดแต่เราจะเดจของตัวคิดจังนั่งในตัวน้องพรีเซนเทชันจังกรีดกรีดแต่ในบักแต่ฮีจงอีลันมักแต่ฮีจงอามาอีดิสเซเบลิตี้อัมฮังฮีบางจุดเนี่ยอะไรสินะฮีจงขันตุกนาเป็นกี่ขั้นตอนทางดูดิ้งจีนับยังน้องเมสเซจันกันไงนะอินะคอมเมนต์เซชันนับเบิลอีคิดจริงยาด้านเห็นนะตัวจังจังเป็นอมโลวินะตัวนี้องไปที่หลักปัญญาปีตาเตหิสงินะยะสันนอมเตกิมบอยเตหิสงดนนบยมเดอิสยาปะฮิ inclusive education ตะกิไซมะเนะตัวไอคิกินดิงตัวมาเดวินะกะกามิสขายามทีโลดิสเล็กซียจีของอากิเฮลนาเซียเนะนาบังมันผ่าจินะไอปาวะกิเลขัดสุงะจงอามาเป็นอาสังสุงะอาตานสุงะอะไรสินนะตะกิไซมีสังนะนุงโตโซจีนไอ้ห่างนี่นะอามันตัวตุกิไซเป็นอะไรอสิมนาฮักซานะหิมโอเคว่าบังดานะอามาอควักลำสังอาจับเตจอนลำสังจีดานฮิโลวินะตัวบังของตรงทุบิมอลจีนดิสเล็กเซียลำสังเอเลเซียไอ้ลำสังอ่ะบังหลายสิมเทโลจีดานหลายหายจีดานะกิเกนเซียมโอเคมาเดตัวบังดานลำสังเกนเดนะไอ้นูเลปาเตจัดถิ่นบังเลอาลีดิเทคชันนะโมฮิฮิคือของคือ question ดิ้งดังนี่แหละคิดว่าด้านอินเอาเตอีคิดสับน่าจะเรียกว่าอินเอาเตอีที่น่าคัดเป็นบางจุดด้านนั้นมั่วearly detection มั่วคุยบางด้านนั้นอาทิตย์ดิ้งยันจีนั่ง tips นั่งจับที่จะเสียหายโอเคเดี๋ยวนะเกณฑ์ขั้นลงมาเนี่ย dyslexia เป็น learning disability ที่เกี่ยวกับตรง OHI มาแต่ตัว ADHD น้อยกว่าสังเกตุเทจิไหมนี่อายังก็แค่ว่า learning disability ใช่ไหมนะตั้มจอเป็นเด็กเซตันเองคืออาจจะจงบางสารบางคำนิดหนึ่งนะอามาอาซิมดานว่าเกี่ยนแต่ละอามูเอ็นเอมูอายังอามาบางจุดได้ยูจีความมุ่งเห็นใช่ไหมนี่มันแต่ที่นะอามูกี่บางโลตัวจังไอ้ละยี่ของจงหวยโลไม่เท่มันแต่ที่นะอามูขัดูเอ็นเดน่าในจิตนาดอกจักรสิงห์ปีเอ็นบอกอะไรบางจุดได้กำปั้วอาจารย์จังเลยอ่ะให้ไล่เป็นโลกสมัยนี้ไอ้ยังอามาว
อะไรสิ่งหนึ่งเองมุดานมุลโลจิไม่นี่กำมาอะไรมาแต่ฮิบิอาบัวมาแต่เองมุดานมุลโลตัวเป็นดิสเลกเซียฮินะdetection ลำสังอาบอกกินบังบอกตัวลำสังซงเอลำอ่ะบังจีเดียอาคิสัมมามาทูขัดโก้เห็นอาบอก psychologist ของมันมาแต่สังอ่ะ psychologist ของมันอาเมาบังเจ diagnose ไปเทมาแต่องเซตสักเทมาแต่ตัวด้านของตัวเจ้าเซียวมันได้แข็งต้องไปเรื่องอมองเซตสักเทใช่ไหมนี่ไอ้ยังตัวด้านเรียนเป็นก็กำมามาแต่จะกำมาตำนายโลกอมนายโลกใช่ไหมนี่ตัวขัดบอทักษะเปลี่ยนแบบไอ้ยังบางอินเตอร์เลยตัวบ้านลงที่มอนาคัดเนี่ยแล้วจริงบอกเซียวมันขัดบอสามลงนะอามาวีเดนานาจินะอะไรฮัลโลจิปะกินี่มาแต่ทักษะนะบางยำจิตเต๋อสมพลแรงตัวบอสเต็ปขัดนะอามาวิฮักสันนาเทปีแบงแรงจากสัตแบงแรงมาแต่ตัวขัดโบสเต็ปขัดนาหินตะกันเชียอินเทลบอเซียมันแต่ของโนสมมติสันนี่แต่ก็มีpsychologist อีeducation ลำ psychologist ของมาแต่ตัวลำ specialized ของเลเบลตัวนั้นของอิน diagnosis เลเบลหอยเบนจินน่าโอเคมั้งไงเลยแค่เหตุตัวหินแต่ดรสิงห์ปีกงดอนทีหนึ่งด้านฮะตัวเล่รีแคปกิจแรงกันแต่น่าอินเอาเตะอีตาเตะเป็นหลายสิ่งน่าอกวาลเตะโตคิเลียงกุกิมาฮิโลจังหลายหายจีดานาแบรนด์ปาโลดิงอินาอามาบังกิสัมยามจีเป็นอิตาลีจอกนั่นดิ่งมูนั่นดำขัดโตเอ็นแรงมาแต่เอเดียเวกอิตาลีเกย์ส่งกติปิงยาเชนจริงมั้ยอินาอดังเตะจงดงเล่นสิฮิโร่ยังไม่ได้อินาไม่อินาสปีดาเตะอีดอนแบบผมเดียมอดังเตะดดผมนิยมกันเลยน้ำมาไม่อยู่ใครว่าฮีสมัยก่อนสิ่งที่มาบังคับเป็นเป็นอีสานเอาไปอีสานมันเต็มห้องไอ้สองอีตะนาวเต็มห้องมองอย่างไรบางทีเขาคิดเรียนเดือดตัวอีเด็กเก่งเลยเนาะเด็กเก่งเลยนะครับเช่นว่าหนูเล่นป่าเตะตรงนี้นะเป็นตาเตะของน้องเป็นบางทีเนี่ยนักเพาะปนาเขาตัวไก่ไก่ตาลงบชัดงบบางที่ลอมเทงว่าตัวเองนะที่ด้านน้องน้าเป็นอีเทนาตอมามาละเกมนังวันเกเกนังวันเช่นเกต้องตำแหน่งเป็นโรยสเปเชียลเอดูเคชั่นเป็นนี่รังเปกาลงกระลงรูดมามาเองนะครับวิจัยเกมมามาจบกุยลำอาเทโลจินีเทโลจินีตัวเองนะยันเตนาบังจีเลยพอโกเบลอินเทลเลนซ์ตรงนั้นส่งเป็นตัวอดีตออร่าที่เป็นโลกอินเทลเลนซ์ตรงนั้นเป็นนักตั้งปีตั้งกี่แห่งหลายเช่นแบบตัวเองนะให้ด้านนะนาเตชไหมเนี่ยนะดิสโอราลเลมอนาคตคอนเนคชันเลมโลหิงเอลินจินตัวคือจังตัวองดุดกี่แก่คอนเนคชันเลมโลหิงเอลินจินโอเคมาอัคิพรีเพลไลท์ตักจินีนะตัวเดนันนักเรียนหลักปันไออินลัมพองบังไอเกลเอมามันสังอีตัวมุนมาหนาวปังเป็นปุงมันสังเพศจีของสงตัวของมุนตัชาปีตาต้องตอมงักนี่นะน้าโอ้คิดเจียนเก๋ชาปีตาน้าวิดีโอออฟในลาเปาเซนเนี่ยเล่มเนี้ย
กันคงสับปิดอะไรอะไรตัวอะไรตักเจนีนะแต่นะเทมามาจิตของมันอมโมมามาจิตของปาวฮักจิตของตุไอ้ตรงคอมมอนมามาเล็กกิโลมีนะตัวเด็กของตรงซิมตัมคัดที่ซิมตัมคัดที่ถึงจะแรงแต่นายจิตนาเบลอามาตัวกินไอเป็นบรรลุเลปาเลยอามาเกมเตหินเช่นคิมเลปามเตเลยที่นับปังตัวอมคอมคอมมูนิตี้ที่ตรงไอ้ส่งอับังเบลอีลูโมไปซีเป็นพอลปีที่ของกีสตรองจะแรงไงพอลปีแต่ลำปันมอ CSO แต่ลำปันพอลปีให้ส่งเฟย์เบสออร์แกนิเซชันให้ส่งตุลาตักเบลด์นั่งนับไว้นับมาบางงานยามาส่งแบบ policy ให้ส่ง enforcement ให้ส่งอมโลดิงติชต่อเป็นกิจกรรมมาแสดงไอ้ private level ตอนนี้จะไปงานจะได้มอไอ้ทิกของบังของอมดิเงียเฮ้อามาสั่งบอกบังจีเนียสติ๊กมาคัดไอ้มีมาคัดจะในที่เทนิคัดยังบางมีอันเจริญนะจงต้อมฮักกิโกมกินังมาแต่สติ๊กมาที่จะมาแต่ disability เนี่ยแหละยังไงสุนัตมจอ disability ฮีมอนะมาแต่มาส่งเหรอเอ็นบังเบอร์อิมิตต์ตอมูดิ้งกิสามาแต่ขุดแกงใบแค่ใบคนนี้หรอมาแต่ตัวเป็นเอ็น disability ซะตัวเต้ลงซิมขนาดมาแต่กี่แห่ปีจอไอยังดิสเซอร์ลิจิเป็นครับจังมีตัวตรงกิโมเทดอกมาแต่ตัวเต็งตัวเต็งเอาอีมายด์เซ็ตแข็งแรงตัวพอทุกปีสายเห็นนะตัวเต็งปั้นจงอีพอลิซีเต็งบางทีเนี่ยอีเบียกินอะไรจงเย็นแต่น่าอีเบียกินของจงฮีฟิสิกอลดิสเซอร์ลิจิเตียงบางทีเนี่ยอลูดไปยังมาแต่เห็นนะแรงต่อไปเตียงแกนแรงบางมาแต่สเต็ปตั้มยามกินอะไรแรมอมมอเอลเวเดอร์อมมอกินอะไรส่งอามาไปตุ้นนาดิ้งกี่เฮน่าไปส่งน่าไปตรงน่าแรมมอกินอะไรส่งอามาแรมมอกินแตกสามมอมาแต่เฮน่าตัวข้าส่งทุบีมาแต่เฮน่าสามให้ตั้งเลยแยกให้ตั้งเลยดิสซิบลีเนย์คารินองไปเจียงอามาแรมมอกินแรงละมุมมอกินละกินแตกมุมมอจีฟันไหลสุดไวตัวขนมแกนทำไงว้าวพี่ตั้งอ่ะอีเล็กพี่จับแต่ไว้สมัครใหม่ตัว disability ที่ใช้ and physical disability อีจีอีมูเทแขเตะขุดเตะปุ่มปีเตะเด็กมูอย่างนี้นะ disability อีจีจังตัวบางด้านนะอาสุงอาเปียงแต่เป็นมิกินมูเทเลยนะตัวเตะส่งอามาวีอามาวี challenge ไม่ได้อามาวีกิสับนาเป็นที่ปุ่มปีเตะจากกิสับจีเลยไอขัดเต็กเลยเวลาฮิตเฮดิ้งเบอร์ใครเป็นอีไวท์โฮมจังที่ส่งมาแต่ตัวอันเองตรงอันอิทุดพากวดานาคิปันหลอมันเนจังอีอันกวางคอมดานาคิปันจีดันตัวคิจังกาเลียคิปันจีตะของคิปันอิสัตถิเหรียญดิ้งไม่ได้นี่นะตู้มาเสียเบลต้องบังตรงคิเกนง่ายด้วยนะตู้นุ่งลำตู้ลำจังนี่นะอินอีลำจังฮีซองปอยเด็กอีบอลจังโปรแกรมครับเด็กอีบอลจังฮีซองฮีอิซักขึ้นน้องอเบลอีไงสุดดังกัดคิเคิลโซดิ้งนี่นะมองมาไหมอินดังเต้นอดนาริมนาเกลิกเกนเบกแดงขนาดนาเกนยังไงนะ PTSD ตะกิใส่ตัวแรกบางอีกำบางฮิเล่กูวิดตัวสองฮีกูวิดเป็นเลยต้องบูปินทว่าใกล้ขินนี่ตรงนี้มีอะไรทว่าขินอีจีสามห้างเอไอเป็นกลุ่มพี่อมโลเล่วัคซีนแต่กี่ปันเฮลท์แคร์ซิสเต็มคอลลัปซ่าแพนเดมิกอาทิสาไออากิปุ่มดอกตัวสุงาไอทรอมาเตยส่งตัวที่จังฮีกำไบตัวที่ส่งทรอมาเป็นเลียนมามาดิ้งจีเป็นที่กิจการมามาที่ชามามาแสดงฮีตกกิจใส่บางมอ education perspective มันจะนี่ฮีส่งกอลล์มามาดิ้งฮีจังอ่ะมาต่อ education perspective มัน now ตุนบาง education จีจังไอเจ้าเนี่ยอยู่เอผมมาแข็งแรง basic education เต็มจริงตัวที่จัง university level เตยส่งstory ตั้งปีตะกิจสักคนมีนะตัวเตยอ่ะดิ้ง meaningfulตัวไรตักอะ accept เรียน meaningful action มั่วขัดเดียะ individual level ที่สองเฮียอินควอนขัด level ที่สองไออินควอนขัด level ที่สองบองขัด level ที่สองไอเกลเลไอ social unit ตัวที่เละที่ popular level ที่สองอีที่เรียนดิ้งนั่งไอสุดขั้นมาเลยเห็นไหมไซเบอร์ไซมาใหม่จะนะฮะตอนนั่ง education perspective ปัญหา PTSD ตัวกิจใส่มาเลยตัวน้องหอมส่วนเตียนอ๋อเฮ้ยซิงจังจงตัวเป็นกลุ่มนี้นะมาแต่ที่อินควอนสมาสังสมาบังเจอนะมาสปอร์ตเฮดิ้งตั้มโจโบ
PTSD นี่แต่ anxiety ลงให้มองนะนี่แต่เป็นมาอาการนะ trigger ออกมาแต่บางอย่างเตียงสักบางอย่างลงให้เหมาะสักจีขันอมเด่นหินะตัวเป็นอามาแล้วมาอักิตเติลดิ้งเอ็นจงอิตเติลดิ้งทุกหินะอามาตัวเป็นเอ็นชียงดิ้ง avoid ดิ้งบางจีขันนะเอาไว้เป็นบางที่ด้านนะ stress แหละบางที่เนี่ยตัว episode ของในจังเวทแต่ตัวลงยิ้มละในจังบางจีด้านนี้นะยินสั่งเทดิ้งมาแต่บางจีนะ manage ดิ้งจีเป็นทุกปีนะที่ว่าบางทีเนี่ยไอ้เล็กที่แฮมดิ้งจีเห็นแล้วนะชาวนิ่งจีเนาะที่จงตัว just จงต้องคัดออฟท็อปเป็นแกนปักแรง disability เป็นเอ็นตั้มโจนี่นายจีด้านนะสูงล้ำเลยอักิโมโลแต่เป็นเอ็นเงี้ยโบกิสามแต่low light ของกิสเทียยังตัวที่เห็นโลอามาวิกิสัมนาเป็นเอ็นปันปิหิงนะอีล้ำเป็นนะมาแต่บางทีเนี่ยเราบังคับตรงปนัดล้ำเป็นนะ expectation ก็สามเว็บมาแต่เอ็นเอาอามานังดิสลินในนั้นในห้างอ่ะมาแต่อาหารจำพวกเกี่ยวจีเฮลเล่เราอะไรอย่างอาม่าวิฮิจอซาซาฮิตินังกิฮานจำสักปีแบบ expectation สามแบบจีกันเงี้ยทำไมนะเนี่ย PTSD เงี้ยกิ่งเงี้ยที่ mental health จะหมายนี่แต่น่าก็จีขัดกิสัมเดชนะอาม่าวิเงี้ยเนี่ย trigger irritating มาแต่ ending อาม่าวิ trigger irritating บังอินลงให้เหมาะสักเงี้ยมาแต่แต่น่า irritating อาม่าวิ irritating กิสัมเดชังที่เทเลบังต้นจงบอกตัว Facebook ของจงมุ่งนะที่บอกพี่ลำปันอินคนลำปันที่ counseling service ของมาแต่หาเต็มเต็มเลย counseling และ therapy เป็นแต่น่ะอิจิตานะ stigma ให้นอนกินแหละบางทีเนี่ยอจินาเตะเบกอารมณ์คิดแต่ของแบบอิจัดให้นอนหรอมีแค่มปนจงมีหมอหมอแล้วนั่นแหละกินจง therapy ขัดเวจังกิสัมเทจิมายนี่มาแต่กี่บางล้อมแต่ห้องต่อขัดเวจังลงคำของจังอามาตอกี่หงแรงอีลงห้องนอนจังว่าแต่จงโน่จงที่เสียเสียป้าเสียนุแต่ห้องตรงกี่ห้องโอเคจงอามาเงียดจงว่าแต่ที่ counseling service ลำขวาตอมก็เทรนนิ่งของละเลยว่าแต่มีขัดทักษะตัวเชียงเลิศตะก็ตัวด้านของเลิศตะจีนันขดาเอ็นอะไรใหญ่บางจีเดียออมอลตะก็อีเกนสามว่าแต่ง่ายเสียมดิ่งเทียบเสียงสมพอดิ่งมาแต่judgment evolve มา assumption evolve มาจีขัดตัวบทที่พิสับออกมาต้องที่เทเลบังปอปิสุงปันปอปิสุงอาจองฮิตละมาปอปิข้อจง counseling service ออกมาใช่ไหมนี่ก็อยากกินข้อจงกับ counseling service ของตัวอ่ะอีเอเอละมาจงมาแต่ counseling service ขัดกล้วยปงแรงอาวุธเต็งมาแต่ anonymous ไปเทอุทุนน่ะเข้าปีเทมาแต่จีดันขัดบอลโจแรงมองกินมองบอลได้สับออกมาจีขันมาแต่ลุงนำไปตัว counseling และ therapy เป็นน้องไฮไลท์มาแต่ในนาเด็กๆก็มาจิตกะ counseling ละ therapy ละจีเป็นมีตัวมันเตมีปอยเตอะฮิโลมีกิมมิน counseling กับสามีจิตของจงนักพิทาอีกแง่ดิ่งอันเด็กๆอุปนัตจงกิตุการลุยมาแต่ในนาเพื่อนจงกิจงอิวพอมาจง therapy อภิรษยันเตจงฮิตเป็นเพื่อนผู้ที่กิตุการลุยจิตนักพิทาอีกแง่ดิ่งหิมาเอในนาตุน comment section number อมกินาฮิตงาององค์การที่CISK นั่งมองกันเดียชาขายมาใส่น้ำเดียยี่วังซีเรียก็เกมราห้องหนึ่งเกมโลจังอินาตัวองค์ของเกย์นิ่งละตัวองค์เตอร์เซียมินที่องค์เกมาใส่น้ำตะก็จังอินาตัวนี้ลงเรียนถูแต่ตั้มพิทักลุงดำมังโกมาใส่น้ำมันบางยามสิเลยที่แต่เป็นนี่ดังเป็นการเดน่าสถิติตัวน้องหลักมาบังอ่ะอีกคนก็มาเป็นอกว่าอินทรงเป็นบางทีเดียวฮีอกิพีชินสูงนายเลยมั้งอันนั้นเชื่อมามาอีพีชินนึงอกิสัมมามาตัวอกินุเชียวเจียวจริงมั้งปงมันอฮิโลดิสเอเบลิตี้อันนี้ขัดตัวเป็นอีสุสัยทีนกินุเชียวเจียวจีรานี่นะตัวเป็นอกิสัมโลเป็นสถิติตัวน้องหลักจังนะชินสติมันได้โจกมังอาตัวตั้มเป็นจีอิมุบานมันจังนะตัวเกจังนะฮีเดน่าตัวคลาสสิกที่ยันสามาคู่ของพ่ออีอุกนับบุลูองอมตักจังอ่ะอีทวักต่ำอันเด็กเด็กนบังฮีนาบังเตบังมาแต่นาบังเตบังท้าวยิงของซาเลจงแปะมานี่ดังอ่ะอีปงมานหัวหน้าขังโตแต่นางอ่อนจงอินะฮีทรมาร์กิงอ่ะมั้งตุนนาบังเตจงแปะท้าวยิงจ้าจีดันไปขึ้นลอยนะหมายตั้งแต่ของพ่อหมู่จีของตัวเกจังอ่ะนาบังเตยมูแตกแตกอเวงแตกเกลี่ยไอ้คนอีเดียของบางซีเรีย
กิเวลกิสามขี้กิสัดขี้จีของนั้นตั้มปิตักเอามีนะตัวเป็นเดินอะไรยี่คอนซัลลิงลำมอเทอราพีตัวลำเป็นเวกิสัมเซมเซมดิ้งจีนี่ตัวเอ듀เคชันนั้นกิสัมดิ้งตัวนั้นกิสัมดิ้งเห็นนะทุนกี่กงรถนบเปลี่ยนเป็นเวกี่เป็นเอ듀เคชันลำบานเห็นนะกลุ่มพีลำบานตรงเดินอะโปรแกรมไอ้ตรงโพลิซีไอ้ตรงที่ลำเป็นกินหุ่นเช็คอินกันไล่หม้อไอ้ยังนะดร.ชินวิจิตรนะอีกุมเบียนอวัยวะมันเกี่ยวงอ่ะมันแต่เดี๋ยนะอีไอ้อพวาไอ้ตรงตัวนั้นนะคอนซัลลิงคิปัตตินั่นเองตัวนั้นเป็นคิปัตนั่นเองนะหม้ออีเซอร์วิสเซ็นทรัลหม้อบังหม้อขัดเป็นตัวนั้นเป็นคิปัตนั่นเองนะบังแต่ของฮิมาซาแลงบังด่านินฮิมาซาแลงอีบังจิริยาไอ้ฮีโซ่ดิ่งมั่วบางด้านฮีมาแสดงเลมแปนดิ่งและบางด้านฮีมาแสดงกีโซแปนดิ่งจีตัวนั่งยีไอเดียขัดตรงนั้นไงอ๋อซงอคิปันปันเข็นซงโอเมนเชนตัวนุ่งเอากระมูกอเมนบางเทนอนเข็งตัวออนไลน์ปนาโฟนซัมเจียวมาแต่ยี่ตัวเทอร์ปีคอนเซนเข็งอาทิตย์จีของยาโนยาเสียกาบและเสียปิดาเสียสิงปิดแต่โนเทซันยูจินเฮ้ยเลยตัวเอ็นคลินิกของกิบอลที่จะเป็นมาแต่ที่นั่นละเซคันปุ่มปีดำลบนั่นเองตัวนั้นมาแต่ที่เอลามาอาเซียวันเต้ไม่บางทีที่mental health ลำมาแต่ counseling ลำมาแต่psychology ลำจีไม่นี่ตัวละมาส่งคลินิกด้านขัดในเซลเลยกินบางคนสับเปล่าไม่กินแต่น่า counseling service ที่ที่จะไม่กินแล้วจะมันตัวเดน่า diagnose มาแต่ยอกาเล็กนะกิมูไบนะมูไบมือใบดีนะไอ้มือใบแหละบางทีนะมาแต่เอานู่นแหละป้าเต้นเสียเต้นไอ้ปันปิดให้ตั้มจีกี้ที่เที่ยวปันนี่แต่มาแต่ที่คิดซ้ำมามาขัดเป็นที่early diagnostic จีไม่ดีนะมาแต่ตัวนั้นขัดคิดซ้ำเสวยงอกระเชียมาแต่เสียวันเต้นลำปันตัวนั้นขัดตัวนั้นขององค์ฮันเจียมเที่ยวแหละแต่อีกสักตัวใหม่ไงต่อให้แต่อ๋อลุงนั่นไม่ก็มาถึงด้านที่แล้วตัวลำสังเตเป็นคอนซัลลิงนี่จีจังเทอราปีซองอมเกนเตนาเซียวันลำปันไซแคทรีอมดิ้งคอนซัลลาอมดิ้งไอเกลเทอราปีจีเป็นคอนซัลลาเตซองเป็นที่มินิสทรีลำห้องปันซองเห็นเห็นไหมเด้ตัวคิดจังอาอูเงียบอีเงียบแต่ซองดีนะที่อิชูเป็นพอพิเบสที่ซองไอสุสัยดีอะไอคิมเลปามากินอาสมมาจีตัวนี้เมสเซจโหลดได้มาเด้อีน่ะคุชชั่นขัดเด่นนะสถิติกับเป็นชินสเตทเป็นบางdisability percentage เป็นนะครับแสดงdisability แล้วก็ส่งพอขัดเป็นบางที่บางด้านกี่ก่อยเทียบบางagent intervention มาแต่ตัวเล็กตัวอีกที่เซฟไว disability เป็นบางไอ้ตำชินสเตทอาริงเมื่อไอ้นั่งอีนมูนาไอ้เกลนั่งอีเส้นนัตุงกันบันนมูนาชินสเตทอาเมื่อไอ้โจกมา disability ลักปันตั้มพี่ตะกอมินจิตตัวลักปันอาจารย์แหละตัวมามาอีกเกลือบางโลกัดอามาเดเมจเป็นกอลวันเดนจิง่ายสุดอยากที่นาน้องฮอบสันที่เดียวเฮ้ตัวส่งกำมือปักจมัยนี่นะส่งอามาวีสิทธิสิ่งหลักเสียวนะตั้มจอตัวก็ซิมจังกำมือขอนบางยำจิไรที่อามาวี severe แหละตัวจังมาแล้วจะ severe คนเราเมื่อแต่เขาคนเราจริงๆเขียนสุสุกินะ a prevalent pain ตามกิมุเป็น he mobility จริงๆคนละแกนออกมาแต่ไอ้ก็กำงานเนี่ยนะมอง mobility ที่น่ะแรงต่อไปมอให้กันแหละคนละแค่ดำโลจีเป็นตั้มเป็นจีตัวมองที่น่ะดังซองอักขิเทคนเราอักขิแกนคนเราส่งหมายที่แกนแต่น่ะที่ ADHD จริงๆออทิสม์ของมองแกนคนเราหมายที่มาแต่บอกให้เต้นในนะในลำส่งเทเราจีของส่งหมายที่มาแต่ไอ้ยังไอ้กองมาบอกกิมูเปียนจะติงมามินทางส่งกิเกนจอยแต่ mobility มาตั้มเป็นด้านนี้นะตัวขัดตัวห่างฮิแต่น่าจีดันนะเบียกินส่ง zoom อินะอามาอีไปสุดไปตัวน่ะเอ็นโบลงซิมเอโบตั้งจังไอแต่กิไงส่วนเขาเราแรงเจียวเจียวการเจียวเจียวไปเจียวเจียวจีขัดตัวขัดแบกใน mindset แข็งเลยมาแต่ไออามาอันดิ้งอาไปสุดไปตัวอินส่งลุนนะอินส่งปุ๊บส่วนน่ะอัตตสันนาวบางเจ้านะอีปันปิดให้ตั้มมาแต่ส่งบ่าวเมาส่งบ่กิสิกตมัยเทก็กำมานุนทางเสนไอยังตัวไปสกุไปเต่านะตอมขัดแบกอุสงแรงมาแต่ก็อะไรเหตุอะไร
อไปในหิตละจีขัดมาแต่จีขัดตัวขั้นไงสะดวกยี่ซองอันเดียกจะอีคำตรงอ่ะบังมองตรงที่ไหลแต่มาแต่ก็เลยตำจะได้ตำให้หลายนะตัวเป็นเอ็นบองจะได้ปั้นปิดที่ดาวตัวแบกตัวขั้นฮีปีโซแรงไงสปีโซแรงตัวทุกกิสัมสายงี้ลุงดำไหมดำไหมใครไปกี่ก็ออกจากเลยเนาะกินอะไรเยอะมั้งเอ็นดังควีชันอมไลน์เดียมเอาเกดีเลยกันเต็มจิกเกอร์เลยนะตรงของแบลอมไลน์แล้วกันนะดังควีชันอมเรื่องคุณลามันนะตัวเห็นนะควีชันปีต้องให้เกินนะตรงแบลอมก้อยน้ำมั้งเห็นนะเนี่ยคอนซัลลิ่งอีจีเป็นบางทีคอนซัลลิ่งของเป็นอีจีนัตเตจีบาบางทีตัวเตเบคิโลนะฮักว่ามาเต็มมาคิสัมเอไอสกอลาร์ส่งคิสัมเองเพราะเห็นนะเนี่ยอุคายบุยจีบาเก็บบางตัวนี้ส่งบางเป็นอีก็สังกัดปีเตอร์อุคายเป็นสังกัดกลุ่มตุนฮีโกบิสีกิปัตตุนกลุ่มอาบังเฮตัยนะไอ้ยังอะไรเป็นฟายนิ่งเชปตาขัดปนาออกจีเป็นออกจะเป็นอสุปาวัยซาโต้กิจงกิเลมโลไลไลจังอ่ะตัวไอ้เห็นอ่ะอาจินึกเห็นมามาเลยนะตัวเด็กของบางเป็นจงเป็นกองสลิงกิสัมมาไหมตัวไอ้นะตัวนี้ปังตัวไอ้เกลี่ยพอฮัตเต้เป็นก็สังเราปังเต้องเป็นตัวอีไลพีหัวน้ำว่าก็เกณฑ์แบบไลพีนาของบางของจงเป็นตัวบางอ่ะสเตตตัมปีตักผมเทนะสเตตตัมปีเตียเป็นกองสลิงไอ้จงอ่ะอีกัวมาเต็กมวยดุดไอ้เป่าปีโฮปีหอยนะแค่ตัวนี้บางนิดานี่ถ้าลำหุ่นถึงแค่พวกบางตัวอี brainstorming ปีไงสุดปีเป่าปีมองปูปีเส้นจะเจอการลำโชว์ปีเส้นจีของนะตัวไอ้เกลี่ยเป็นมีเด้งอีชูถึงโต๊ะงอมโตแล้วตัวไอ้ตักเป็นบล็อกมาติกเป็นอีสเตตตั้มจีนี่งานไว้อินเอ็กตอมดีไว้โต๊ะจะเจอการอีสังกัดนะอนุเลปาเต้ตรงนั้นเอาบางเต้ตรงนั้นสังกัดนี่เขาตัวตรงบางตรงนั้นทำปีตักสเตตอมดีนะตัวนี้นะตลอดฮิตนักกีฬาปีเถียวปนปนเล่นตะการนักกีฬาปีเถียวลองกันเลยนี่ต่อเสียวันปีเตะเกี่ยงน้ำมอตัวอาเป็นไว้ตะเกน่าอีก็มาตะเกน่าเราอีคันซาเชตเตจูเรียไอ้นรงสิมโซอมเตเป็นบอลต่อเป็นปนเล่นตะการเงียนเทดิงลมนะครับนี่เลทุ่มในกินเกน่าเงียนดิงกิสินมอเงียนกิสินดิงก็ตรงกิสามินเช่นเอาก็มาตะเกนตรงอีลมเตะตรงอีตัดเชียงอีเลตรงบอลอีหุเทคนิคมอเงียนปีเทคนิคตรงกิสามินเตจีตัวไอเดียอีอาดังอีอาดอนนิ่งอมผมชวนนอนเดียมเอาชัวร์แกนอนแกดีเลยเอลิฟสติมขาคิดนี่นะโอ้ใครตรงอ่ะลงดับบางมากจีต่อรอเดียมไม่ได้สิบปีแอนไอเดียชอบครับเงียบประกอบอีจะนาคาทีคอนซัลลิ่งกลุ่มตัวก็ใส่ส่งหม้อตัวฮีดูจังๆแบบเอาชุนๆส่งบางประกอบกันมาแปลนฮีเสียวันแต่หม้อเสียวันแต่ตั้มนี่นะอะไรงะ education ลำแปลนตอมลายรัวหม้อตอมลายรัวนะตัวกิสัมลูกหรือกิสัมเด่นรัวนะอะไรงะแปลน education ลำแปลนฮีบางจีเรียฮี education ลำแปลนบางด้านนี่มั้งแต่ฮีก็ด้านนี่ connect ให้เลี้ยงอะเลมนาจิกัดอะมาวิไลมออะคิคายลัวยาเอดูเคชั่นลามาไซโคโลจิสแลฮีอิจิดัมนาลามาหมอไซโคโลจิสตัวลําแต่อะมาวิไลเป็นอะคิคายลัวยาอิจิดัมนาลามาไซโคโลจิสลําเตเนแลฮีเอดูเคชั่นลามาเตตออะคินาเลเลียกะจิโนนาเป็นเอดูเคชั่นลามาเป็นโหยตะกาตัวรานาไซโคโลจิซงคิซางคองนงคิเนซงนาโลอะยางินาอิฮีอะโพลามาออมเตแอสเด็กๆเสียวันลำเตโตอคิคบเตะเขาบังโตหูนาเงี้ยแหลงอามาวจงอภิชินาอเลมเวเวลเลยจีคันตัวดงน้ำเงี้ยเชียวอ๋อกระเต้าเกี่ยวกระเต้าดันเลยบอกฮิสังเลยจะโตลำโตมาแต่ฮิpsychologist ในนั้นเสร็จกี่บังยังมาแต่ไอ้น่ะอีกี่experience of ang go sang then ang kachina na psychologist khat tong pen khari kele zong sang ni ring kachina koi den na amao bo ahi ahi apola ma zatawa same te to bo a sang ka na ki bang a training ki bang chwa ayang hi education lam apai pian te aning bo atam zo mao a sang setting abang mate sang a same le bang bang hi zo yam chi le อีเดน่าก็จีดานะไอ้สังลำตกิสัยมาแต่เดน่า ADHD มั้งมาแ
autism hit the let but cha he emotional disturbance when mountain health lump like the to thing pain to m khat ayon size zo to dan thu khong thei zo to changa to dan sang na bang te pen bang chi dana sang song wa pan pi ding la hil na bang chi dana pan pi ding chi khom mau thei zo zong to lam kho experience dam zo chi mai ni to khat hin ta cha ma na se pen den a khat chi dana go hilama nang disability ne hila chin bang lai kanam gi pia hidana iep ki chin ama te ubre ya tua ne ko tua songa tua pen kum sima ki update den na tua songa hinu hi pa ma te tu kum alai hi alai sim na bang te ki something lai khong hwan chang bang te ki something ma te sang songa pai sok pai to na te bang te ki something che to ta ki adeu do ta cha to pen kum sima update ten to update pen sang sia ten jong hi ayang atam zo alen pi pen test kong ape pi pen tua psychologist aman hidana test diagnostic test nei na tua teng kum thum sim kho ma te update zel test zel or tu ni progress nei yam nei lo yam chi kho en zel ji dan kong hi na ma wi ni sim na se po mo in a meeting thing nei na tua iep to ubri lighting update himai to chang go sang sia te henga o mong chi dia mo jong counseling service ko dong nei de to na mong de to ka sima ki moi na to chang go tong ki ho sel na go ho pi toilet en bang hi the ding ma te a bang pan pi the ding chi an kha da ni se ma ki ho na nei den to a hin te a sang song a ma te sang an a sem pil na lam sang education lam sang to na sem psychology state na se pi lung na mai le se khai tu ni igen sama bang rewa pik lang tu a hi disability ji chang ina atam zo ni mu thei pen pum pi a i mu thei khut te khe te chi bang ki mu a hiang ina disability ji serious issue am de hi a lung sim dam sang hi zong chi dam nam sang pan hi zong ina omina itaten pen ahang tong tong to amawi classroom sunga amawi lai tan sunga a struggle le a haksa sa kule pen to pen lai hai chi dana branding pa lo din amau understand ma de amau it tells ong ding ina mu dan tong khat to mu ding chi pen tu ni ke ya ding bang ke ya ding hi zong ina mi tam pi takin phat to am pi loading a umin to ke jump tham lo ina atom ben pen assume le pai le infrastructure le policy tong tam hi zo nai ke zong ipo pi level hi zong in quan level ita now level ikimen pam level zong hi bang te pen mau ading tobang dan atwa mina kisam na nei hi chi telina stigma chi amau pen tuam bol tuam mu lo ina amau itel zok nang tu khat pe iho i bai hom chang lo man ne bek mo ai ke le ki khop na bek mo put pha ba ki gwa chang moi ke le ka le i lam chang mo chi khong ki pan amau ading ngai sut sak na ma de tua tu ki pan bek leng zong tu ni tu gen pen man nei ding umeng to lo nang take a home take away message ma de take home message ding a sentence kha da hi zong na pyang no am dia e lung na mai an bank pi an ong pai kong den a kong gen kha lo video sma bo pa sakin na a khak san na tampi tak tun ko ga ma boy na tampi tak om a ken kong ka tel ban zo lo ma ta ka the kha lo tampi tak om ding no zong khak san na ene utam ta omeng to bel ong tel sem lua zong sa na po mai nge to khat ngai sun den ina ngai sun lua i te zong khat ve chang ki swang ke hi the lian la om khon lo ina to nga hi the na mun pa na ai pau lang pe khat pe ni chi mai ni tiang the na mong chi ne thung na hi ta le zong ka hi the na pa na ong pan pi pi hing zong phong den ing chin wa mi nge ina to ki ka la ka ma te lung kelo taka han cham ten tan ting za ta nang pyai nge to ina bang chi le to 3 idiots sama ba ya lom pa chi na all is well lemon jam lemon jam na chi chi ma la ong han cham ten tan la ina ko so na nga ni che ina to khat ong support ong pok om ong ni dong ngai tam bi tak om chi kan ong thai sa no me nge ta chang jing chang zong ki kum zel ni hi disability nei ting bong chi na sang sang a class sang a pan pi ding chi ma te tong da me ne
ดังนั้นตัว message การส่งอัศรงอมเกี่ยงเกณฑ์แต่ละหักสัตปีน่ะไอตัวจังไอหักสัตปีน่ะแต่เวงตะเกี่ยเล่ไอตัวองค์พักปีอมองเตลปีอมทวงเงี้ยสักอมจีmessage ไปเป็นมีเกี่ยมาดิ้งอัศรงอมมาดิ้งอมเองไอน่ะจะดีตัวจีเพจปันไอน่ะฮีโปรแกรมน้องเงี้ยสักมันลงดัมจริงจังส่งเดินอาเซียปากันมาบังไอน่ะฮีเตยยาซอมมาเตะฮีอีสัตเทียนดิ้ง implementation ดิ้งไอน่ะ differentiation อาชีตัวเซียปามาทวงเงี้ยสักไลดิ้งฮีไม่ละมาส่ง PLP ไปนะคุณหุ่นกี่ใบความดิ้งฮีจานพันนี้ลุงดำ